공부할 땐 조용히! 똑똑! 그러게나 말이야! 어? 로미! 학교까지 따라온 거 화내지 않을 테니까 신수업 끝날 때까지 얌전히 있어야 해! 로미 너무 일찾아! 조용히 좀 해줄래! 똑똑! 여기 누리 말고 누가 있어! 찾았다 애피! 넌 똑똑핑? 바롬! 커다란 연필과 공책을 들고 다니며 공부하길 좋아하는 치니핑입니다 바롬! 치니핑계에서도 1,2등을 다투는 우등생입니다 바롬! 공부하는데 방해하지 마! 똑똑! 똑똑핑! 진정해! 좀 조용히 하라고! 똑똑! 이런데 있었구나! 로미! 이러니! 똑똑핑! 오케이!